자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 자, 오늘 12월 16일 목요일 오전 12시 18분에 방송과 녹화를 시작해 보도록 하죠. 일단 콘텐츠 잠깐만요. 자, 일단 뭐 방송하기 전에 이렇게 한번 준비는 해봤긴 해봤습니다. 일단 미리 준비하는 게 아니라 그때 당일에 바로 준비한다는 점을 알아주셨으면 좋겠습니다. 자, 최근에 이 사건이 지금 유명세를 떨치고 있죠. 사건 점화, 성적증명서 위조 적발. 이와 관련된 영상인데요. 법률과 관련된 영상은 제가 카드에 올려놓을 테니 그거 보시면 되겠고요. 지금 올리진 않을 건데요. 초상권 침해 때문에요. 보현 유튜브라는 분이 있습니다. 예, 뭐 지금 보시다시피 대학 수학 능력 시험 성적 증명서를 조작한 사실이 들통났죠. 그럼으로써 민심이 멀어지고 지금 아예 들끓고 있는 상황이죠. 이 사건을 접했을 때 제가 무슨 생각이 들었냐면 왜 그 성적 증명서만 가지고 몰아가는 건지 모르겠어요. 뭐 지금 일부는 잘 안 제 지금 여기 카메라 화면 때문에 안 보실 수 있는데요. 등급은 보실 수 있을 겁니다. 자, 그럼 맨 좌측 건 볼까요? 자, 한국사 2등급, 국어, 수학, 영어, 탐구는 4개 영역을 묶어서 1등급이고요. 제2외국어 한문은 없습니다. 자, 여기서가 문제죠. 여기 맨 위에 보시면 문서 확인 번호라는 게 있죠. 그렇죠. 이걸 하고 그 다음은 수험번호, 성명 이걸 가리지 않았다는 게 결정타였죠. 애초에 이걸 가리고 했었으면 좋았는데요. 만일 저 같으면 어떻게 할 거냐? 가리긴 하겠죠? 왜냐? 제가 여기 대학 수학 능력 시험 성적 증명서에서 이게 위조인지 아닌지 진위 여부를 하기 위해서는 여기 홈페이지에 들어가면 있는데요. 지금 현재 성적 증명서 발급 시스템 점검에 따른 서비스 일시 중단 안내라고 이렇게 나와 있는데요. 지금 제가 오늘 그 저녁밥 먹으면서 우연히 뉴스 본 게 그 생명과학 2편 출제된 문제 20번이 화두가 되었죠. 그래서 제 생각에는 만일 그 생명과학 2편에 문제 20번을 국어 영역의 비인문학 독서로 출제했다면 엄청났겠죠. 이게 그냥 뭐 사회탐구, 과학탐구, 뭐 직업탐구 이렇게 분류돼 있어서 몰랐을 뿐이죠. 만일 이게 국어 영역의 비문학 독서로 지문으로 출제했다면 완전히 난리 났겠죠. 좋은 거. 이거는 그냥 일부는 그냥 소송해서 이게 겨우겨우 이긴 거거든요. 아마 지금 한국교육과정평가원의 원장은 이미 사퇴를 했죠. 이 사퇴한 게 얼마나 파장이 크냐면
교육부 장관한테도 영향 미치지 않을 수가 없겠죠. 아마 이게 수능 역사상 유례를 찾아볼 수 없는 게 성적표 두 가지를 발행한다는 점이죠. 예전에 그 2014 그 세계 지리 문제 논란이 있었죠. 예, 지금 그와 똑같은 일이 발생했던 겁니다. 안타깝는데 제가 봤을 땐 그 출제위원 혼자였으면은 그냥 이해하고 넘어갈 텐데, 출제위원이 여러 명인데 불구하고 이런 일이 터졌다면 이건 도저히 납득할 만한 사안이 아니라는 거죠. 그런데 여기서 보시면 제가 중간에 얘기를 끊어서 죄송합니다. 일단 여기 문서 확인 번호하고 이게 우측 진짜 겁니다. 자, 좌측 거는 어떤 변조 프로그램을 통해서 이렇게 등급을 조작한 거라고 이렇게 나와 있습니다. 그러면 진짜 진위 여부 확인한 걸 볼까요? 한국사 2등급, 국어 영역 2등급, 수학 영역 4등급, 영어 영역 2등급, 탐구 영역에 각각의 4등급, 4등급 이렇게 나있죠. 제2외국어 한문은 없고요. 자, 근데 저 같으면 어떻게 할 거냐고 물어봤죠. 어떻게 할 거냐? 지금 서비스 일시 중단 때문에 못 보는데요. 한국교육과정평가원에서 여기 내려가 보시면 주소가 나와 있거든요. 자, 요겁니다. 저 같으면 그냥 문서 번호하고 수험표, 성명을 가린 채로 이게 어떻게 증명할 거냐면요. 물론 시청자나 어떤 분이 의혹을 제기하면 그에 대해서 마땅한 해명이 필요하겠죠. 여기 보면 아까 드래그 했던 대로 충청 우편 27873 충청북도 진천군 덕산읍 교학로 8 한국교육과정평가원 이런 데서 찾아가서 그냥 진위 여부를 확인하면 되거든요. 거기서 여기 또 다른 예를 들면 이게 서류라 가정하죠. 이렇게 서류 제가 지금 가지고 있는 게 그 공문서를 위조한 건지 아닌지 확인하기 위해서 물론 그 문서 확인 여기 보이죠? 메뉴에 문서 확인 번호하고 수험번호, 성명 이걸 가리면 당연히 진위 여부를 확인할 수가 없죠. 그래서 의혹을 해명하려면 여기 직접 찾아가서 가짜인지 진짜인지 그걸 확인하면은 끝나는 거거든요. 근데 어제 여기 확인하려 하니까 검증 횟수가 초과라고 하더라고요. 이게 이 시스템이 중요한 게 이게 진짜인지 가짜인지 확인해 봐야 되는데 이게 확인 안 하면 이건 그냥 휴지 조각에 불과하거든요. 그래서 이게 개인정보가 매우 중요하다는 걸 말씀드리고 싶습니다. 만천에 드러났죠. 제가 여기서 직접 보여드리고 싶지만 지금 서비스 일시 중단 때문에 못 드린 점을 양해를 부탁드리겠습니다. 자, 여기 올라왔죠. 안녕하세요 보현입니다 라고 나와 있는데요. 저만 이해를 못한 건가요? 아니, 방송에 관심 있으면 이렇게 음향 장비에 대해 관심 있었으면 이게 소리가 왜 작은지를 모르겠어요. 너무 작아서 잘 안 들렸거든요. 저만 이해를 못한 건지
아니 시청자분들이 제대로 못 들은 건지 모르겠는데 제가 느끼기엔 그렇습니다. 전문가한테 찾아가야겠다. 그렇게 보거든요. 전문가한테 찾아가라면 당연히 언어 재활사한테 찾아가란 얘기지요. 자, 보건복지부에서 의사 면허증이나 간호사 면허증 등을 교부하는 곳이긴 한데요. 시험 치는 것은 국시원이죠. 국시원 즉 한국보건의료 국가시험원에서 시험을 치르고 나서 합격하면 이제 보건복지로부터 면허증이나 의료 관련 면허증이나 자격증을 교부하는 곳이기도 하죠. 이분은 그 재활의학과에 언어 재활사한테 찾아가서 진료 상담을 받는 것이 어떨까 싶습니다. 뭐 전 절대 강요하는 건 아니고요. 근데 저 약간 납득하기 어려운 게 아니 왜 서울대도 아니고 이화여대라고 언급한지 제가 거기서부터 이해가 안 가기 시작했습니다. 아니 여기 뭐 한국사 2등 뭐 다른 과목 1등급인데 한국사만 2등급이라서 서울대 못 갔다는 건 뭐 자세한 건 잘 모르겠습니다만 무조건 1등급 해야 좋은 데 간다는 건 그건 선입견에 지나지 않다고 봅니다. 예전하고 현재는 많이 바뀌었다고 전 그렇게 보거든요. 적어도 타당한 근거를 제시해야겠죠. 저 같으면은 어떻게 하느냐. 만일 제가 전과목 1등급 받았다고 가정하죠. 그러면 아니 왜 서울대 안 가냐 이렇게 의혹을 품기 시작하겠죠. 저 같으면 이렇게 근거를 제시하겠습니다. 자, 4년간 등록금 전액 지원, 4년간 등록금 전액 제공. 제가 이걸 한번 검색해 봤는데요. 이에 대해서 관심이 없더라고요. 무슨 뜻이냐면 제가 어떤 예를 들어볼게요. 장학제도를 보시면 자, 이거 어디가 예입니다. 예시일 뿐 그냥 이거 참고만 하시길 바랍니다. 만약 고신대학교의 장학제도 안내를 한번 보도록 하죠. 자, 제가 여기서 눈여겨보고 싶은 게 한번 여기 훑어보도록 하죠. 자, 여기까지 하고 제가 여기서 관심 있게 봐야 되는 게 일단 장학명, 지급 기준, 장학 내용이 나와 있는데 여기서 제가 가장 중요하게 봐야 할 게 바로 4년간 등록금 전액 지원하는 거죠. 혹은 뭐 지원 제공 그냥 이렇게 보시면 되는데요. 자, 4년간 등록 내가 요즘 시대에 그 코로나 때문에 타지 못 가 그냥 안전하게 집에서 가까운 데서 다니면서 하고 싶다. 그런 분 있지 않겠습니까? 이게 저도 같은 마음이거든요. 그러면 아니 난 서울대 갈 건데 코로나 때문에 약간 가기가 그렇다. 그러면 어떻게 할 거냐? 그럼 당연히 왜 안 갔는지 의혹을 품는 건 당연하겠죠. 나는 여기 보시면 난 여기 4년간 등록금 전액 지원 제공하는 대로 가겠다. 그러면 되는 거거든요. 자, 옆에 지급 기준 그러죠. 심사 자격 기준을 보죠. 수능 2개 영역, 2개 영역 합산 3등급 이내, 탐구 영역 의예과 제외, 자연계열 수학과 필수 응시라고 이렇게 명시하고 있죠. 이해를 못 하시는 분들한테 이렇게 보여드리도록 하겠습니다. 예를 들면 자, 수능 2개 영역이라고 나와 있는데요.
잘 보이시죠? 자, 두 개 영역 합산해서 3등급 이내를 제가 자세하게 설명드릴게요. 자, 만일에 국어 여기 보면 자, 여기 나오죠? 국어 1등급, 수학 2등급, 합계해서 3등급. 다음 밑에 국어 2등급, 수학 1등급, 합계 3등급. 해당 안 되는 건요. 국어 2등급, 수학 2등급 합쳐서 4등급. 엑셀런트. 근데 영어 영역은 잘 모른다. 거기 대해서 말 안 해봐서 모르거든요. 근데 제가 알기로는 그게 절대평가로 바뀌어서 어떻게 적용하는지는 그냥 안 물어봐서 모르는 점에서 양해를 바랍니다. 일단 필수 과목 위주로 보도록 하죠. 자, 3등급이면 된다는 뜻이거든요. 보면 자, 수능 2의 영역 합상 3등급 이내. 자, 이렇게 계산한 사람은 왜 없냐는 것이죠. 보시면 자, 4년간 등록금 전액 지원, 4년간 등록금 전액 제공. 왜 이 부분에서 다루질 않는다는 게 왜 단 한 명도 없냐는 거죠. 저 말고 없는 건가요? 그건 아니라고 보거든요. 어, 아마 대부분 그 대학 간판을 보고 가시는 거는 이해합니다만, 제발 그 장학제도나 이런 혜택에 대해서 관심을 가져다 주셨으면 좋겠습니다. 한 가지 더 부가적인 요소를 말씀드리자면요. 자연계열 수학과 필수 응시라 써져 있죠, 여기. 자, 지금 현재 2022 학년도 그 대학 수학 능력 시험부터 국어 영역과 수학 영역의 선택 과목이 생겼죠. 근데 그러면 자연계열 수학과는 어떻게 봐야 하냐면, 일단 전화로 확인해봐서 물어본 결과, 자, 확률과 통계, 미적분 기하 이렇게 세 가지. 잘 안 보이나? 이렇게 선택 과목 세 개가 있는데요. 이렇게 하나? 이렇게 했는데, 자, 근데 저 같은 경우 만일 언어 재활사가 되기 위한 국가 시험을 봐야 하지 않습니까? 그러면 언어 치료과에 들어갈 경우 여기서 언어 치료과는 어떤 계열에 해당되냐면 자연 계열에 해당되거든요. 즉 자연 계열에 해당되므로 여기 확률과 통계를 제외한 미적분과 기하 과목만 반영한다고 이렇게 들었습니다. 근데 의예과나 간호학과 대해서는 잘 모르고요. 일단 언어치료학과 기준 한에서만 이렇게 말씀드립니다. 그러면 당연히 미적분으로 들어가야겠죠. 언어치료학과가 자연 계열이니까 미적분하고 기하 두 가지만 반영하고요. 국어는 보면 잠시만요. 자,
앞에 말씀드린 게 바로 그죠. 일단 먼저 국어 영역의 선택 과목을 보면요. 화법과 작문, 언어 매체 문법 이렇게 나와 있죠. 요거는 뭐 어떤 걸 선택해도 상관없습니다. 자, 이건 어디까지나 그 자연 계열의 기준이라는 걸 알려드립니다. 그 다음에 수학 선택 과목이 중요한데요. 자, 확률과 통계, 미적분, 기하. 자, 여기서 뭐냐? 자연 계열일 경우에는 확률과 통계는 반영 안 합니다. 그 남은 건 미적분하고 기하. 요 선택형 과목 두 개만 반영합니다. 예, 이걸 생각을 안 한다는 거죠. 장학제도 안내에 대해서 여기 장학제도 안내 뭐 다른 대학 기준 모르겠습니다만 아무튼 장학제도 안내를 이렇게 관심 있게 본 사람 저 말고 없느냐는 것이죠. 자, 이거 어디까지나 예심으로 그냥 참고만 하시길 바랍니다. 자, 앞에 분하고 비교하면 어때요? 어때요? 좀 이해하기고 쉽고 좀 타당성이 느껴지시나요? 이렇게 제시해야 한다는 겁니다. 자, 그럼 이렇게 타당한 제시를 해왔다면, 예, 그럼 어느 정도 신빙성이 있다고 이렇게 믿고 옹호하시는 분들이 많았었겠죠. 그 부분을 왜 생각 안 했냐는 거죠. 예, 정말로 안타깝습니다. 자, 제가 더 부실하다고 느낀 점이 대학 수학 능력 시험 성적 증명서만 가지고 설명할 게 아니라 다른 부가적인 요소를 포함해서 설명했었어야 하는 거죠. 보여드릴까요? 자, 여기서 수능 공략에서 수능 국어, 수능 수학, 수능 영어, 수능 한국사, 수능 사탐. 아마 저처럼 자, 이렇게 저처럼 이렇게 공정하고 투명하게 공개한 적이 있냐는 것이죠. 대학 수학 능력 시험 성적 증명서만 가지고 그 설명하면은 부족하다는 겁니다. 자, 이렇게 말이죠. 자, 그 다음에 보여드리고 싶은 게 이거죠. 바로 이 기출 문제와 관련된 건데요. 보면 뭐 여기 자, 한국교육과정평가원 대학 수학능력 시험에 들어가셔서 자, 여기 자료 마당에 나와 있거든요. 기출 문제 클릭하면 한번 읽어볼까요? 자료마당 한국교육과정평가원에서 수험생 여러분들이 수능 시험을 준비하는데 도움이 되도록 다양한 안내 자료를 제작 배포하고 있습니다. 라고 이렇게 설명하고 있죠. 물론 저작권 아무 허락도 없이 사용하면 이게 저작권법에 걸리거든요. 그걸 주의하시면 되겠고요. 자, 이렇게 나와 있죠. 자, 뭐 2021년부터 뭐 예전 것까지 다 이렇게 기출 문제가 수록돼 있거든요. 그 중에 국어를 한번 들어가 볼까요? 자, 과연 기출 문제까지 설명했느냐가 의문이 들죠. 무조건 뭐 비싼 가액비 받는 게 아니고 기출 문제도 한번 풀어보려고 이렇게 유도를 했었어야죠. 자, 1교시 국어 영역 문제지. 1교시 국어 영역 정답표 라고 나와 있죠. 자, 여기서 국어 영역에서 극악의 난이도를 체험해보고 싶다. 그러면
여기 나와 있죠. 법학 적성 시험 리트라는 홈페이지가 있습니다. 여기서 맨 상단에 자료실에서 기출문제 이렇게 클릭하면 나오거든요. 제외할 부분은 그 추린 논증하고 서술형 주관식 영역인 그 논술을 제외하고 언어 이해만 보시면 되겠습니다. 여기도 홀수형, 짝수형, 정답표 이렇게 첨부 파일로 이렇게 저장되어 있습니다. 예전에 그 원래 초창기에 그 기출 문제를 관리 담당했던 그 한국교육과정 평가원이었는데요. 현재는 그 법학 전문 대학원 협의회에 그 이관된 상태죠. 아마 기억은 잘 안 나는데 아마 초창기는 뭐 그랬다 보시면 되겠습니다. 뭐 국어 영역의 극악의 난이도를 느끼고 싶다면 여기 언어 이해 홀수형 배포형 이게 다운로드 받으셔서 그 출력하시면 되는데요. 자, 여기서 보면 자, 요거 A3 출력 가능하고요. 뭐 A4 스캔, A4 출력만 가능인데요. 자, 여기서부터죠. 기출 문제집 A3 규격으로 출력하기 양면 인쇄 X A3 디링 7cm 바인더라고 나와 있죠. 이와 관련된 게 나와 있습니다. 뭐 LA 바인더 A3 뭐 파이프 뭐 이번 파이프 바인더 P590 A3 9cm 3번 ALA 바인더 A3 7cm군 파랑. 제가 이렇게 한번 정리해 봤습니다. 마지막으로 평화 겸용 70mm, 80mm 20 펀치 이렇게 나와 있죠. 과연 이렇게 설명한 적이 있냐는 것이죠. 그 국어란다. 그 대학 수학 능력 시험 전 과목 1등급 받을 정도면 이 정도의 관심을 보여야 정상이거든요. 그런데 저 여기서 의문점 드는 게 과연 그분이 그 기출 문제를 출력해서 풀어봐라고 말했었냐는 거죠. 기출 문제를 뽑아보고 막 이렇게 따로 보관하고 싶거든. 바인더 같은 파일에 꽂아서 이렇게 나중에 시간 나면 문제를 풀어봐라 말했을까요? 제가 봤을 때는 그게 없었던 것 같아요. 그 가외 받으신 분들의 증언이 필요하겠지만 말이죠. 이 정도로 해야 한다는 겁니다. 1등급 받을 정도면 이 정도의 관심이 나와야 정상이거든요. 그 다음 볼게요. 자, 이제 기출 문제를 이어서 여기 보도록 하죠. 여기. 자, 수능 공략, 수능 국어, 수능 수학, 수능 영어, 수능 한국사, 수능 사탐. 저처럼 공정하고 투명하게 공개를 한 적이 있냐는 것이죠. 그러면 여기 수능 공략에서 국어부터 보도록 하죠. 여기서 말하는 것보다 그냥 눈으로만 보도록 하죠. 물론 국어에서 사탐까지 말이죠.
자, 눈으로만 보셨는지요? 저처럼 이렇게 공개했냐는 거죠. 자, 이것만 가지고는 부족하죠. 그러면 온라인 상에서만 허세를 부리는 게 아니냐라고 의심하신데요. 오늘 아침에 그 서재 및 책장을 다시 한번 사진을 촬영하게 됐습니다. 자, 그것랑 같이 포함해서 보도록 하죠. 자, 요겁니다. 2021 12-15 2021년도 2021년도 작은 도박사의 서재 및 책장 국어대사전 민중서린 무게 5,250g 5kg 250g. 근데 5,250g 이라는 근거는요, 그 예스24하고 예스24하고 알라딘에서 그 인용한 겁니다. 제가 직접 무게를 측정하고 근 건 아니고요. 거기 예스24와 알라딘에서 참고하여 그 인용한 것을 알았으면 좋겠습니다. 자, 그러면 이제 사진 확대하면서 눈여겨보도록 하죠. 자, 보셨죠? 저는 그 온라인 상에서 허세 부린 것뿐만 아니라 실제로 이렇게 내돈내산으로 소지하고 있다는 사실을 보여줬습니다. 자, 이러면 저는 수능 1등급밖에 못 받을 것 같거든요. 약간 이런 이상한 자신감이 생기더라고요. 자, 한술 더 떠가지고 이렇게 파일 있거든요. 보시면 모르겠는데, 조심. 자, 보시면 모르겠는데 이런 파일이 있거든요. 물론 이와 같은 비슷한 게 있는데 그것도 보여드리도록 하죠. 자, 요겁니다. 여기 사진에서 빨강색밖에 없다고 보실 수 있는데 이게 예전에 업로드한 거라 그죠. 이게 화질하고 해상도가 작습니다. 전 이렇게 이렇게 파일에다가 이렇게 A4 파일을 그 A4 용지를 반으로 접고 제가 직접 써서 제작하고 이렇게 보고 들고 다닙니다. 이 정도를 하셨냐는 거죠. 자, 제가 직접 보여드리도록 하죠. 여기. 아, 자, 안 보이네. 일단 그냥 말 안 하고 그냥 빠르게 그냥 넘기도록 하죠.
자, 이렇게 보여드렸습니다. 빨강색하고 여기 지금 가지고 있는 이 초록색을 비교하자면요. 빨강색이 글씨가 잘 나온 걸로 선정했고, 이 초록색은 제가 중간에 제작하는 과정에 글씨가 제대로 안 나온 걸 여기다가 이렇게 설정해 둡니다. 주로 이게 초록색이 낫더라고요. 나중에 분실하더라도 앞에서 보여드린 것처럼, 물론 이렇게 맨 앞에 일부하고 맨 앞에 것만 제외하면 다 똑같이 제작했다고 보시면 되겠습니다. 자, 과연 이 정도로 관심 있게 봤냐는 것이죠. 야, 이러면 제가 그 대학 수학 능력 시험 성적 증명서에서 1등급밖에 못 나오겠는데요. 물론 터무니없는 약간 허세라고 보일 수는 있겠는데요. 오늘은 이렇게 한번 콘텐츠를 준비해 봤습니다. 지금 저처럼 이렇게 공명정대하게 해야죠. 그러면 공명정대하면 단어 한번 쳐다볼까요? 자, 표준국어 대사전 읽기 전에 요거 먼저 옆에 있는 요거 에센스 국어사전 특수장정에서 찾아보도록 하죠. 공명정대라고 안 나오고 공명정대하다라고 나옵니다. 읽어보죠. 사사로움이 없이 정당하고 떳떳하다. 물론 공명정대희라는 부사가 이렇게 나와 있고요. 잘 안 보시죠? 이게 글씨가 작아가지고요. 자, 그러면 표준국어 대사전 보도록 하죠. 공명정대 명사, 하는 일이나 태도가 사사로움이나 그릇됨이 없이 아주 정당하고 떳떳함이라고 나와 있습니다. 자, 이번 이번 사건을 계기로 한국교육과정평가원하고 교육부에서는 긴장할 수밖에 없는 지경에 이르렀습니다. 유튜브 보현 씨가 이를 계기로 반성을 하시고 다음부터는 안 해야겠다는 경각심을 가졌으면 좋겠습니다. 저는 여기 이제 대학 수학 능력 시험 성적 증명서와 관련한 콘텐츠는 마치도록 하겠습니다. 예, 시청해주신 여러분 감사합니다.